내려요. 미나이 미나이. 아. 감사합니다요. 자, 중앙번호 일자로 서주시고요. 하나, 둘, 셋 하면은 안녕하세요 인사하고 공연 시작할 수 있도록 하겠습니다. 하나, 둘, 셋. 네, 안녕하세요. 저희 팀 이름은 DOB라고 하고요. 방금 전에 1부 공연을 마치고 이제 2부 공연을 시작을 하려고 합니다. 날씨가 너무 더워서 힘들긴 하지만 최대한 힘을 내서 열심히 공연을 보여드리도록 하겠습니다. 저희 팀은 작사작곡 렉춤 디자인 다양한 분야에서 활동을 하고 있고요. 지금은 오늘 여기서 퍼포먼스를 보여드릴 예정입니다. 저희 팀 6명 외에도 저기 인스타그램 통해서 오시면 많은 팀원들이 있으니 들어오셔서 관심 가져주셨으면 좋겠고요. 그럼 지금부터 공연 시작할 수 있도록 하겠습니다. 박수! 아이, 집에 가야겠다. 박수! 근데 뒤는 너무 조용해. 눈 마주치는 사람 다 기억합니다. 지금 눈 마주쳤어요. 네. 하나, 둘, 셋 하면은 박수. 하나, 둘, 셋. 박수! 와, 감사합니다. 그러면 바로 공연 시작할 수 있도록 할게요. 여러분들, 호응이랑 박수 크게 부탁드리겠습니다.